ใจจะขึ้นมาอยู่ข้างบนก็ไม่ว่ากันนะครับผมตราบใดที่ไม่ยุ่งกับปลั๊กไฟนะเล่นกันทั้งงานเลยสามารถขึ้นมาได้สามารถมามองไฟที่นิวได้นะครับผมแต่ว่าอย่าจิ้มเล่นนะครับพวกเราจิ้มได้คนเดียวเราจิ้มได้เดี๋ยวไปฟังตรงร้านอีแดมหน่อยว่าดังไปไหมสำหรับคิวกีนิวก็ปีนี้เป็นปีที่เท่าไหร่อ่ะมากกว่าครั้งที่3นะครับที่มาเล่นงานแนปก็ยินดีกับพวกเราด้วยที่ได้มาอยู่เรื่อยๆยินดีกันเองนะครับเบาๆก่อนนะครับในช่วงแรกๆมีอยู่3วงด้วยกันต่อจากนี้จะเป็นวงอะไรก็ติดตามกันพูดว่าจะรู้ So hello everybody, this is Kim Kaneo and as you seen we play some acoustic oldies, something like that. Well, we appreciate to making music for you all and well, hope you like it. Hopefully that will make you happy out of something we can create. กีตาร์พี่นิวออกมอนิเตอร์ด้วยนะฮะก็มาปีนี้ครับเป็นกีตาร์ที่มอนิเตอร์ลงนิดนึงครับทีนี้ผมจะมานั่งดูสองคนนี้เขาเล่นกันนะครับเพลงแรกเปิดให้หน่อยสักเพลงดีนะเรานั่งดูพี่นิวเล่นดีกว่าจริงจริงครับไม่เอาเอาพี่นิวเล่นคนเดียวนั่นแหละI'm not afraid to die.
hear the raindrops falling out the window pane. Every kiss from you is driving me insane. Every night I wanna feel you lying next to me. Wanna hear you say you wanna be with me. Every single lie just show how beautiful you are. You're always with me, doesn't matter if you're far. We're together, one and one makes one but two. Want you to know I wanna be with you. Say to be. I wanna feel your body, love to feel your body near. When I feel you breathing, I just have to close my eyes. And all my emotions never lie. Wanna dance with you till every single song. Walking next to you, a million miles can be too lonely. We belong together and you know this must be true. So if you wanna be with me, I wanna be with you. So get another girl. ชื่อว่าเพื่อนใหม่นะครับ I wanna be with you สองทีมคิดเห็นกันบ้างนะครับไม่อยากจะไม่อยากจะโชว์ความแบบเรโทรแต่ว่าอะไรครับเพราะหลังๆเดี๋ยวจะมีเยอะตอนนี้แบบจัดใหม่ๆไว้ให้ตายใจก่อนครับWhen your legs don't work like they used to before, and I can't sweep you off of your feet, when your mouth don't remember the taste of my love, when the eyes just smile from your cheek, and all the night will be loving you till we're 17. I'm thinking about how people fall in love in a mysterious way. Maybe just a touch of a hand will mean I'm fall in love with you every single day. And I just wanna tell you I am. So how do my hair's all gone and my memory fades.
the crowds don't remember my name. But when my hands don't play the strings the same way, I know you will still love me the same. Cause honey, your soul can never grow sour cream. Baby, your smile forever in my mind, in memories. I'm thinking about how people fall in love in mysterious way. Maybe just a touch of hand. I'll just keep on making the same mistakes, hoping that you understand. So baby, now take me into your loving arms. Kiss me under the light of a thousand stars. Oh, place your hands on my beating heart. I'm thinking loud, loud. So maybe we found love right away. ดีนะครับก็อากาศกำลังพอดีเลยไม่เคยงานนั้นไม่เคยจัดเดือนมกราเลยนะครับผมจะจัดเป็นช่วงเดือนธันวานะครับแล้วก็ปกติคือเครื่องเสียงจะโอเคอย่างนี้อยู่แล้วจะดีนะครับแต่ว่าปีนี้จะมีเสียงก่อสร้างเสียงอะไรทำให้ไม่ได้ยินความผิดพลาดของเรามากเท่าไหร่holding me close until the eyes.
ไม่ดูละคร ผมก็ไม่ได้ดูกลับสู่เพลงเก่าหมดแล้วครับที่ใหม่ของเรานะครับใหม่ของเราก็ยังเก่าอยู่
she's just like a maze. But all of the walls are continually change. And I've done all I can to stand on the steps with my heart in my hands. And now I'm starting to see baby's got nothing to do with me. So fathers be good to your daughters. Daughters will love like you do. Girls become lovers who turn into mothers. So mothers be good to your daughters too. Same she's been standing in since the day she saw him walking away. Now she's left cleaning up the mess she made. So fathers be good to your daughters. Daughters will love like you do. Girls become lovers, be turning to mothers. So mothers be good to your daughters too. Boys you can break, you find out how much they can take. Boys will be strong, boys carry on. Boys will be gone without one from a woman. Good, good heart. Your daughters, and daughters will love like you do. Girls become lovers who turn into mothers. So mothers be good to your daughters too. So mothers be good to your daughters too. So mothers be good to your daughters too. John Mayer, Daughters. อยากฟังอะไรกันไหมครับแนะนำขึ้นมาให้คิมได้นะครับพี่นิวเล่นได้ทุกเพลงนะครับระหว่างที่นึกไม่ออกเราจะพูดอะไรอย่างเงี้ยนะครับผมแต่แนะนำกันขึ้นมาได้จริงๆนะครับแล้วก็ยิ่งเป็นเพลงยุคที่อากงเปิดให้ฟังอะไรเงี้ยพี่กีจะรู้จักทุกเพลงนะครับพี่นิวบอกว่าพี่นิวอยากเล่นเพลงพระราชนิพนธ์นะครับครับยินดีครับเดี๋ยวจะบรรเลงกัน2คนก่อนแล้วกันนะครับช่วงนี้ไม่ให้ผมร้องด้วยไม่ให้ร้องพี่นิวบอกว่าเดี๋ยวถ้าเกิดให้คิมร้องเดี๋ยวพี่นิวจะไม่เกิดนะครับนี่พี่นิวไฟเด่นอยู่แล้วใครจะมาแย่งซีนพี่นิวล่ะงั้นเดี๋ยวเราบรรเลงสัก1เพลงแล้วกันนะครับThank you.
ณครับ thank you ลักคิมหายไปไหนครับพ่อละกะคิมบอกว่าเอาอีบอ่ะกำลังเพลินเลยThank you.
ตูปะปะเต้นเต้นเต้นมาเต้นเต้นดูThank you.
Melody down there, there. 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 ฟังเพลงฮิตกันบ้างนะครับเมื่อนานมาThank you.
have died every day waiting for you. Darling, don't be afraid, I have loved you for a thousand years. Love you for a thousand more. Don't alone, I believe I would find you. Time has brought your heart to me. I've loved you for a thousand years. Love you for a thousand คิมกีนิวครับเขาบอกว่าเป็นแนวอะไรเมื่อกี้บอกว่าเป็นแนวอะไรอ๋อฟูสติกบอสซ่าเป็นบอสซ่าสักเพลงดีบอกพี่ชะว่าอย่างนั้นไงฮะไม่รู้จะบอกอะไรดีคือแบบเอ้าก็เพลงไม่รู้พี่ดูหน้าพี่กีดูแล้วกันแล้วก็บอกแนวทำไมล่ะบอกไปไหนก็พูดถึงบอสซ่านะครับตัวบอสซ่าก็เพลงแล้วกันครับมาเล่นด้วยกันสนใจแฟร์คีย์บอร์ดมาเล่นด้วยกันไหมครับฟังเพลงไทยกันเลยอันนี้ภาษาไทยสาบานว่าภาษาไทยใช่ไหมสิ่งที่เธอไม่รู้คือ
อาจมีฉันซ่อนอยู่ภายในไม่อาจรู้ถ้าจะมองข้ามไปถ้าอยากรู้ก็เข้ามาดูข้างในลองสิลองเข้ามาลองค้นหาทางออกสิ่งที่เธอได้มองThank you.
15นาทีได้สิแล้วจันพี่ชั่วโมงนึงดีกว่ามั้ยครับอัดรอไปก่อนนะยังไม่ต้องมาไปเดินไปเมย่าแล้วไปเดินกลับมาเนาะยังอยากอยู่ตรงนี้อยู่นะฮะก็สวัสดีครับก็นะฮะอีกสัก2เพลงฟังเสียงพี่กีกันบ้างมั้ยพี่กีร้องเพลงไม่เป็นเอาไมค์มาเพื่ออะไรเนี่ยถามว่าคุยกับคิมไงครับช่วงแรกๆผมไม่สามารถร้องเพลงที่ไหนได้เลยนะเพราะไม่มีใครจ้างจะร้องไม่ว่าจะร้องภาษาไหนผมก็จะเอาเข้ามาเป็นภาษาเดิมอะภาษาเนี้ยที่ใจมันรักเธอไม่มีริ้นแดง
จที่ไปเฝ้ารักเดี๋ยวนี้แย่งซีนคลิปไปหมดครับนะกำลังเทรนอยู่ครับอยู่ที่บ้านนะด้วยความที่เล่นอะไรไม่เป็นไงครับไม่มีสกิลด้านอื่นเลยฮะก็จับลูกมาร้องเพลงประดุกปิดับอะไรเมื่อกี้ตามเรื่องตามราวถ้าใครไม่รู้จักคือน้องจิงนะครับครับผมลูกชายของเจ้าคิมก็เรามาอยู่งานนับตั้งแต่ยังไม่มีน้องจิงเลยนะฮะตั้งแต่พี่อรชายังไม่มีชันติด้วยนะครับผมอยู่เรียกว่าอยู่จนมีผลงานนะใช่นะใครได้มาขึ้นเวทีนี้จะมีผลงานก็อยู่ในบริเวณงานเตรียมตัวไว้ด้วยนะครับผมรีบๆมีนะมีช้าปวดหลังมากเลยครับสวัสดีครับโอ้โหลุงดำวันนี้ลุงดำแยกสถานที่แล้วถ้าใครไปวอร์มอัพนะจะเจอลุงดำก็โอเคอยากให้เราอีกเพลงไหมฮะอีกสักเพลงนึงเนาะโอเคพี่กีร้องเลยไม่ไหวทำไมอ่ะวันนี้ยอมแพ้ก็เดี๋ยวจะเห็นภาพพวกเราผิดเพี้ยนไปที่เห็นเมื่อกี้คือถูกต้องแล้วนะฮะแต่ว่าเดี๋ยวเราจะสร้างภาพใหม่ทำให้มันดูอบอุ่นขึ้นนะครับผมปูให้กับวงต่อไปนะครับThank you.
December, but now it's time. Hope you don't mind that I've put down in words how wonderful life is. Now you're in my world. สวีทกับภรรยาเป็นภรรยาใช่ไหมต้องเป็นลูกนาทีนี้เป็นนาทีของลูกนี่นะคะเป็นข้อยืนยันว่าเรามางานแนมทุกปีเราจะได้ลูกวันปีละคน